네, 여러분 안녕하세요. 유르 민트초코입니다. 오늘 럭키블럭 레이스를 해볼 거예요. 지금 아까 파란 서버를 하다 와가지고 민트 수징으로 돼 있네요. 아주 쉽죠, 그냥. 자, 제가 하겠습니다. 팀전할 때 빼가시면 안 돼요. 모두 럭키블럭, 모두 없이 럭키블럭 레이스. 제작자 트리트 노. 팀전할 때 노파팀. 자, 무슨 색 가질 거예요? 저 노란색. 시작! 여기에 화살이 있네. 이게 와, 이렇게 빨리 끝날 줄이야. 또 죽으셨어요? 왜 이렇게 못하지? 할수 있어요. 높은 곳에 떨어졌어요? 네. 그럼 템 다 잃는데? 어떡해요? 저 맨손으로 싸우면 그러면은 민트초코님 다른 데로 옮기세요. 다른 데로 옮기더라고요. 옆에 죽어요. 아니, 죽어야죠. 템이 다 없어졌는데. 여기서 죽었어요? 그럼 상관이 없어요. 저쪽으로 다 떨어졌어요. 뭐 좋은 템은 안 떨어졌죠? 아니요? 완전 어쩔 수 없어요. 거기 싸우는 곳이거든요. 제가 아주 다 잘 끝나서 템 하고 좀 갈게요. 자, 아직 캐면 안 돼요. 자, 캐면 안 돼요. 너무 그거여가지고. 자, 좋은 템마디가 사고 있었네. 설치하세요, 다시 설치하세요. 아니에요. 그거 하시라고요. 자, 3. 저 좀 숨을게요. 아직 싸우는 거 아니라고요. 3, 잠시만요. 3, 2, 1, 고! 야야야야야야야. 안 돼, 왜 난 못 치는 건데. 나 못 치는 건. 나이스! 이겼다! 아니, 너무 근데, 빨리 오세요. 한 판 더 합시다. 한 판 합시다, 세 판. 근데, 빨간 겁니다. 빨리 오세요. 템 정리 하셨어요? 아니요?
이거 캘 수 있어요. 이거 캐면 다이아 나와요. 네? 아, 근데 지금 이거 어쩔 수 빨리 오세요. 빨리 오시라고요. 템파는 못해요. 빨리 오세요. 아, 템팡이 안, 아, 해보는데, 저쪽 옆에서. 괜찮아요. 그럼 진사람 여기 아니야. 템파는 아니에요. 기다려봐요. 이거 좀 버리고. 아, 뭐. 아, 있다고요. 자, 잠시만 기다립시다, 여러분. 다 모습을 저기에 템이 다 있어. 자, 준비되셨나요? 네. 준비. 아, 잠시만요. 준비. 아니에요, 준비. 준비. 시작. 아야, 일로 와. 하나는 나이스. 뭐예요? 여러분, 제가 알겠습니다. 아, 한 번 더 남았구나. 아, 근데 이건 가능성이 없기 때문에 제가 이긴 걸로 하겠습니다. 자, 마지막 뛰겠습니다. 자, 오늘 들어갔습니다. 자, 오늘 잡고요. 벌칙은? 이거, 책임 때문에.